자기의 성장이 또 같이 이루어지기를 바라는 거죠. 그러다 보니까 한국이나 대만 가서도 치킨집부터 이제 다니면서 많은 사람하고 실제로 뭐 치킨집 갔다는 게 중요한데 그 관리하는 일환 중에 하나였고 그러다 보니까 비하인드 스토리라는 거는 이게 크다고 무조건 좋은 건 아니다. 커지고 커질수록 점점 더 프레셔는 커진다. 나오게 한다. 이런 것만 사람들이 생각을 할 거란 말이에요. 이게 영향을